ทาตี้จะมาแอ่วในวันตี้ 25 มาหันจะได้ โอ้ เหมาะๆ งามๆ น่ะ แล้วก็อันใดตี้มันบ่แล้วก็เยียะต่อไป ว่ากั๋นไปเนาะ เอ้า ปบปะกั๋นวันนี้ก็จะนำสาระธรรมเรื่องราวต่างๆ อันเกิดขึ้นมีขึ้นในสมัยตี้พระพุทธเจ้ายังทรงมีพระชนม์อยู่ ศรัทธาญาติโยม ก๋านเผยแผ่พระพุทธศาสนาในช่วงต้นนั้นนะ ศาสนาในประเทศอินเดียในสมัยนั้นก็มีเจ้าลัทธิเถิงหกต๋นหกคนนะ เผยแผ่ศาสนาพร้อมกั๋น ในยุคสมัยนั้นก็ถือว่าเป๋นยุครุ่งเรือง เป๋นยุคตี้มีนักปราชญ์ เป๋นยุคตี้มามีผู้รู้ต่างๆ เกิดขึ้นเยอะนะ ศรัทธา ก็ทำหื้อก๋านเผยแผ่พระพุทธศาสนาก็มีอุปสรรค ในส่วนของคนตี้เป๋นเจ้าลัทธิอื่นๆ เนาะ ตี้บ่หันตวย ตี้ หรือว่า เพราะก๋านเกิดขึ้นของพุทธศาสนาทำหื้อคนตังหลายหันมาสนใจ๋ หันมาเป๋นสาวก เป๋นผู้ตี้ติดต๋ามพระพุทธเจ้า ฟังธรรมพระพุทธเจ้ามากขึ้น ก็มีเจ้าลัทธิต่างๆ ส่งคนไปบ่อนทำลาย ไปรบกวนหลายเรื่องหลายราว ศรัทธาญาติโยม แม้กระทั่งเอาผู้หญิงไปล่อหาว่าพระพุทธเจ้ามีอะหยังกับผู้หญิงจ๋นขนาดเถิงกับท้องนะ อย่างนางจิญจมานาวิกาก็ดีนะ แล้วก็สตรีนางอื่นอีกหลายคนนะ ตี้พวกเดรัจฉีส่งไปนะ ทำเหมือนว่าไปหาพระพุทธเจ้า แล้วก็เข้าออกไปอยู่เป๋นประจ๋ำ แต่จริงๆ บ่ได้เข้าไปตี้พระเชตวันหรอก ศรัทธา ไปตี้อื่น แล้วก็ฆ่าผู้หญิงเอาไปหมกไว้ข้างๆ ใก้ๆ ในสถานตี้ตี้เป๋นวัดเชตวัน หาว่าสาวกแล้วก็พระพุทธเจ้านี้ทำลายหลักฐานนี่ แต่สุดท้ายนะ ศรัทธาญาติโยมตังหลาย ความจริงก็คือความจริงเนี่ย เมื่อความจริงถูกเปิดเผย พวกเดรัจฉีเจ้าลัทธิต่างๆ ก็โดนทำโทษ โดนพระราชาไล่ออกจากบ้านจากเมือง ได้รับความเดือดร้อนมากมาย หลายเจ้าลัทธิตวยกั๋น ศรัทธา แล้วก็ยังมีอยู่เรื่อยๆ เนาะ ตี้ส่งคนของตั๋วเองไปถามปัญหาพระพุทธเจ้า เพื่อจะหื้อพระพุทธเจ้าตอบบ่ได้ หรือว่าตอบสู้บ่ได้ โต้วาทีสู้บ่ได้ หน้าแตก แต่เมื่อคนไปถามปัญหาแล้วพระพุทธเจ้าตอบได้ ก็ก๋ายเป๋นว่าคนตี้ไปถามปัญหานั้นไปนับถือพระพุทธเจ้า ไปนับถือพระรัตนตรัยเป๋นสรณะ เข้าไปเป๋นสาวก เข้าไปเป๋นพุทธบริษัทก็มีกั๋นเยอะ ศรัทธาญาติโยม ทั้งตี้เป๋นภิกษุณี ทั้งตี้เป๋นภิกษุก็หลายรูปหลายองค์เนาะ แม้กระทั่งพระสารีบุตรตี้เป๋นอัครสาวกเบื้องขวาพระพุทธเจ้า แต่เดิมก็ไปอยู่กับลัทธิของอาจ๋ารย์สญชัยนะ ศรัทธา เอาไปเอามา โอ้ อาจ๋ารย์สญชัยสอนบ่มีหยังจะสอนแล้ว ก็เลยกึ๊ดว่า เอ๊ะ บ่ใจ้สิ่งตี้เฮาต้องก๋าน ก็ไปแสวงหาโมกขธรรม จ๋นสุดท้ายได้ปบกับพระพุทธเจ้าก็ได้เข้าไปบวช อันนั้นก็มาจากลัทธิหรือว่าเจ้าสอนศาสนาอื่นอยู่นี่ อี่ป้ออี่แม่ตังหลาย ก็มีเรื่องนึ่งนะตี้เกิดขึ้นนะ เกิดขึ้นในยุคนั้นสมัยนั้น ตี้ป่ามะม่วงของเศรษฐีปาวาริกะ ใก้เมืองนาลันทา ผู้นำชุมชนจื้อว่าอสิพันธกบุตร ศิษย์ของนิโครนาฏบุตร ซึ่งเป๋นผู้นำสำนักคิดนึ่งในสมัยพุทธกาล ได้ถามพระพุทธเจ้านะ ได้ไปส่งศิษย์เอกของตั๋วเองไปถามพระพุทธเจ้า ถามว่า ภันเต นะ ต้านผู้เจริญ ต้านได้กรุณาอนุเคราะห์ผู้คนโดยทั่วหน้า พระพุทธองค์ก็ตรัสว่า เออ เป๋นอย่างนั้น ต้านอสิพันธกบุตรนะ นิโครนนะ นิโครน ลูกศิษย์ของนิโครนก็ถามต่อไปอีกว่า ก็ถ้าเป๋นอย่างนั้น ทำไมต้านจึงเน้นแสดงธรรมแก่คนบางพวก แล้วก็บ่แสดงธรรมแก่คนบางพวกเล่า ก็แสดงว่าคือพระพุทธเจ้านั้นบ่ได้ว่า โอ้ จะแสดงธรรม โดยบ่เลือกคน บ่ดูคนอย่างสักอย่าง คนตี้เปิ้นฟังก็ไปแสดงหื้อเปิ้นอย่างอั้นเป๋นต้น บ่ทำแบบนั้นนะ ทำไมถึงบ่ทำแบบนั้น ในเมื่อพระองค์นี้ได้ตอบว่าจะอนุเคราะห์สงเคราะห์คนทั่วหน้า บ่เลือกตี้ฮัก บ่มักตี้ชัง แต่ทำไมเลือกแสดงธรรมแก่คนบางพวก เช่น ภิกษุ ภิกษุณี อุบาสก อุบาสิกา นะ แสดงธรรมต่อคนอื่นนั้นจะน้อยกว่ากลุ่มเหล่านี้ตี้เป๋นพุทธบริษัท พระพุทธเจ้าก็เลยตอบคำถามโดยการย้อนถามเอา ศรัทธาญาติโยม ก็ได้ย้อนถามอสิพันธกบุตร นิครนอสิพันธกบุตรว่า เฮาขอถามท่านก่อนว่า นาในโลกนี้มีอยู่สามแบบ ท่านยกตั๋วอย่างว่านาในโลกนี้มีอยู่สามแบบ คือนาดี นาปานกลาง และก็นาบ่ดี ตี้ดินแข็งเค็ม ชาวนาต้องการหว่านพืช ควรหว่านในนาชนิดไหนก่อน นี่ ได้พระพุทธองค์ทรงถาม เมื่อพระพุทธองค์ทรงถามอย่างนี้นะ อสิตพันธกนิครนก็ตอบว่าควรจะหว่านในนาตี้ดีก่อนสิ จากนั้นถ้ามันเหลือก็ก่อยหว่านในนาตี้ปานกลาง ถ้ามันยังเหลืออยู่นะ ก็ส่วนนาตี้บ่ดีนั้นก็หว่านพ่องบ่หว่านพ่องก็ได้ แต่สุดท้ายก็จะเอาไปหื้อวัวอยู่ดีแหละนะ นาตี้บ่ดี พระพุทธองค์ก็ทรงบอกว่า ฉันใดก็ฉันนั้น อสิตะ เฮาย่อมแสดงธรรมแก่เหล่าภิกษุและภิกษุณี ซึ่งถือว่าเป๋นนาดี เข้ามาบวชนะ มอบกายถวายชีวิตในพุทธศาสนา ได้มีความปรารถนาจะป๊นทุกข์นะ เข้ามาบวชในพุทธศาสนา ถือว่าเนี่ยเป๋นนาตี้ดี เพราะมาอยู่ในธรรมวินัยนี้ อันนี้เป๋นนาตี้ดี เฮาจึงต้องแสดงธรรมแก่คนกลุ่มนี้ก่อน เพราะภิกษุภิกษุณีเหล่านี้มีเฮาเป๋นตี้พึ่ง จากนั้นเฮาถึงจะแสดงธรรมแก่เหล่าอุบาสกอุบาสิกา ซึ่งก็ถือว่าเป๋นนาปานกลาง ฟังธรรมจากพระพุทธเจ้าแล้ว โอ้ มีความเลื่อมใส ถวายตั๋วเป๋นพุทธมามกะ นับถือพระพุทธพระธรรมพระสงฆ์เป๋นสรณะ อันนี้ก็ถ้าเป๋นชั้นก็คือ หนึ่ง ภิกษุภิกษุณี แล้วก็สอง ก็แสดงแก่อุบาสกอุบาสิกา ซึ่งถ้าเปรียบเป๋นนาก็เป๋นนาปานกลาง ในลำดับต่อมา เพราะอุบาสกอุบาสิกาเหล่านั้นมีเฮาเป๋นหลักในจิตในใจ๋ ส่วนเหล่านักบวชสำนักอื่น อัญญเดรัจฉี หรือว่าคนตี้เปิ้นมีครูบาอาจ๋ารย์ของเปิ้นอยู่แล้วนะ เปิ้นบ่ได้นับถือเฮา สมณพราหมณ์อย่างอื่น นักบวชตี้จาริกไปมา เรียกว่าปริพาชก ถือว่าเป๋นนาตี้บ่ดี เป๋นดินตี้แข็ง เป๋นดินแข็งดินเค็ม คือบ่ได้ใส่ใจ๋สนใจ๋ในน้ำธรรมกำสอนของพระพุทธเจ้า พระพุทธองค์ก็แสดงพ่องบ่แสดงพ่องนะ เท่าตี้จ๋ำเป๋นนะ ถ้าเขามาถามปัญหาก็แสดงไป เปรียบเสมือนตี้คนตี้เปิ้นหว่านข้าวในนา เปิ้นก็ย่อมจะหว่านในนาตี้ดีก่อน จากนั้นก็หว่านในนาปานกลาง และสุดท้ายมันเหลืออยู่ก้าก็หว่านไปนะ ในนาตี้เค็มตี้แข็งก็หว่านไป บางทีก็อาจจะได้ผลเล็กน้อย เอาหื้อวัวหื้อไก่กิ๋นก็ยังดี อันนี้ก็ฉันใดก็ฉันนั้น พระพุทธองค์บ่เลือกจะแสดงหื้อคนทั่วๆ ไปเหมือนกั๋น ถ้าศรัทธาญาติโยม เหมือนแบบตี้เจ้านาหว่านพืชลงใน หว่านข้าวลงในนาตี้เนื้อดีก่อน มีดินมีปุ๋ยดีก่อน นาปานกลางก็ต๋ามมา แล้วก็นาตี้มันบ่ดีอย่างอัญญเดรัจฉี คนตี้หัวแข็ง เป๋นเปรียบเสมือนดินเค็มนั้น ก็ได้สอนพ่องบ่สอนพ่อง แล้วแต่โอกาสอย่างนี้ศรัทธา อีกอย่างนึ่ง พระองค์ได้ตรัสว่า ถ้าท่านมีกระออมน้ำ นี่เปรียบเทียบหื้อหัน ก๋านแสดงธรรมของพระพุทธเจ้า พระองค์จะยก อุปมาอุปไมยเปรียบเทียบหื้อหันชัดเจน ศรัทธา ต้านได้ตรัสไป ได้ตรัสถามอสิตะนิครนไปแล้ว ว่านาดีนาปานก๋างนาบ่ดีนั้นนะ ถ้าชาวนาจะหว่านกล้าหว่านอย่างใดข้อง แล้วเปิ้นก็ตอบนะ บอกว่าหว่านนาดี พระพุทธองค์ก็ทรงได้ตรัสบอกว่า พระองค์ก็เหมือนกั๋นนะ ตรัสสอนภิกษุ ภิกษุณี อุบาสก อุบาสิกา แล้วก็เถิงจะสอนคนอื่นๆ ต๋ามโอกาสเนาะ ศรัทธา มันก็จะได้ประโยชน์ตี้แตกต่างกั๋น และอีกอย่าง อีกอุปมานึ่ง พระองค์ก็อุปมาเปรียบว่า ถ้าท่านมีกระออมน้ำ หรือภาชนะสำหรับใส่น้ำ สานโดยไม้ไผ่ สานโดยไม้ไผ่ตี้อย่างบ้านเฮาบ่าก่อนเนาะ เปิ้นทุ่งอีกอะ ตี้เปิ้นใจ๊ตักน้ำเนี่ย ศรัทธา สานโดยไม้ไผ่ แล้วเปิ้นเอาชันเข้ายาเนาะ ศรัทธา เอาไปตักน้ำ เอาไปใส่น้ำได้นะ แต่ว่ามันก็มีโอกาสตี้จะหัว จะรั่ว จะไหลออกเหมือนกั๋น ถ้ายาบ่ดีหรือว่ายาชันนั้นมันหมดอายุ มันก็ไหลออกได้ พระองค์ทรงเปรียบเทียบว่า ถ้าเฮามีกระออมน้ำ ภาชนะตี้ใส่น้ำนะ อยู่สามใบ คือใบตี้บ่มีรู นึ่ง แล้วก็น้ำซึมออกบ่ได้นี่ ใบตี้บ่มีฮู แต่น้ำซึมออกได้ ใบตี้นึ่งนะ มีฮู น้ำซึมออกบ่ได้ ใบตี้บ่มีฮูนะ แต่น้ำซึมออกได้ ใบตี้มีฮูแถมน้ำซึมออกได้อีก ถ้าต้องก๋านจะกรอกน้ำใส่ ควรใส่ใบไหนนะ ใบแรกนี่คือบ่มีฮู น้ำซึมออกบ่ได้ตวย ใบตี้สอง ใบตี้บ่มีฮู แต่น้ำมันซึมออกได้อะ มันมีฮูก็จริง แต่น้ำซึมออกได้ แต่ใบตี้สามนี่มีฮูแหม แถมปอน้ำซึมออกได้ตวย ถ้าต้องก๋านจะกรอกน้ำใส่ ต้านควรจะกรอกใส่ใบไหนก่อน ศรัทธาญาติโยม อสิตะนิครนก็ตอบว่า ควรกรอกใส่ใบตี้บ่มีฮู แล้วก็น้ำซึมออกบ่ได้ก่อน โอ้ ยายพรอย่างใดนี่ หึ เวลานี้โทรมามีเรื่องอะไร ยายพร หึ ถ้าโทรมาถามบ่ได้นี่ เออ มันอย่างใดกะ ฟัดฝ่ายหินบ่ดังกะ ตี้โทรมานี่ หึ ยายพรนี่ วัดฝ่ายหินบ่ดัง ถ้าโทรมานี่ได้ แต่ว่าฟังอยู่แล้วโทรเปิ้นยังบ่เปิดสายเนี่ย วันหลังจะตัดสายไปเลยเนอะ ยายพร ควรกรอกน้ำใส่ใบตี้ใดก่อนนะ ใส่ใบตี้มันบ่มีฮู แล้วน้ำซึมออกบ่ได้ก่อน พระองค์ก็ตรัสว่า ฉันใดก็ฉันนั้น เฮาเองย่อมแสดงธรรมแก่เหล่าภิกษุ ภิกษุณี ซึ่งเป๋นกระออมน้ำตี้บ่มีฮูและน้ำซึมออกบ่ได้ก่อน พระภิกษุภิกษุณีเหล่านั้นมีเฮาเป๋นหลักในจิตในใจ๋ จากนั้นก็แสดงธรรมแก่เหล่าอุบาสกอุบาสิกา ซึ่งเป๋นกระออมน้ำตี้บ่มีฮู แต่น้ำยังซึมออกได้ ในลำดับต่อมา เพราะอุบาสกอุบาสิกาเหล่านั้นมีเฮาเป๋นหลักจิตใจ๋ นี่ ละขั้นตี้สอง สอนอุบาสกอุบาสิกา ส่วนนักบวชสำนักอื่น อัญญเดียรถีย์ สมณพราหมณ์ และนักบวชตี้จาริกไปมา เรียกว่าปริพาชก ซึ่งเป๋นกระออมน้ำตี้มีฮูแถมยังซึมออกได้แหม เฮาจะแสดงธรรมเป๋นกลุ่มหลังสุด ศรัทธา กลุ่มหลังสุดนะ ศรัทธา อันเนี้ยนะ พระพุทธองค์ก็จะเป๋นแบบนี้ บ่ได้เลือกตี้ฮัก บ่ได้มักตี้ชังนะ อยากจะสอนหมดทุกคน แต่ว่าอย่างตี้บอกไป ถ้ามันเป๋นกระออมน้ำตี้มีฮูตวยซึมตวย มันจะเยียะอย่างใด ศรัทธา เอาน้ำใส่ไปก็หัวซั่วๆ สอนธรรมไปก็หัวไปเหีย เสียเวลาเปล่าเนาะ เมื่ออสิตนิครนได้ฟังพระธรรมเตสนาของพระพุทธเจ้าอุปมาอุปไมยมาถึงตรงนี้ ศรัทธา ก็ได้บอกว่า โอ้ กำสอนของต้านนั้นแจ่มแจ้งยิ่งนัก เหมือนต้านได้หงายของตี้คว่ำ ได้เปิดของตี้ปิด บอกทางแก่คนหลงตาง ส่องตะเกียงในตี้มืด ผมขอระลึกถึงพระองค์ ระลึกถึงท่าน ธรรมะตี้ท่านสอน และสงฆ์ตี้ปฏิบัติธรรมตี้ท่านสอนเป๋นหลักจิตใจ๋ เป๋นสรณะตั้งแต่วันนี้ไปตลอดชีวิตแน่ ศรัทธา เรื่องนี้เรียบเรียงมาจากพระไตรปิฎกฉบับมหามกุฏนะ ราชวิทยาลัย เล่มตี้ 29 พระสุตตันตปิฎก สังยุตตนิกาย สฬายตนวรรค ภาค 4 เล่ม 2 เทศนาสูตร ข้อ 603 นี่ศรัทธาญาติโยม ตี้ไปตี้มาของเรื่องตี้นำมาเล่านี้ มีตี้มาในพระไตรปิฎก จากเดิมเป๋นนิครนทร์นะ นิครนทร์ เป๋นนิครนทร์ เป๋นศิษย์นิครนทร์นาถบุตรนะ ศรัทธา เมื่อมาถามปัญหาพระพุทธเจ้าแล้ว นึกว่าพระพุทธเจ้าจะจ๋นแต้มนะ แต่สุดท้ายเอาไปเอามาตั๋วจ๋นแต้มไปเหีย แล้วก็ได้ศรัทธาเลื่อมใสในคำสอนของพระพุทธเจ้า ยอมตั๋วถวายตั๋วบวชในพุทธศาสนา มาฟัง มาเป๋นพุทธมามกะนะ ศรัทธา นี่อี่ป้ออี่แม่ตังหลาย ก๋านแสดงธรรมของพระพุทธเจ้านั้น บางครั้งบางทีพระองค์ก็ มีคนถาม พระองค์ก็จะย้อนถามกลับไป ว่าถ้าเป๋นท่านจะทำอย่างใด อันนี้ก็ย้อนถามกลับไป อสิตนิครนทร์ก็บอกว่า โอ้ ถ้าเป๋นผมก็ต้องหว่านในนาตี้ดี ถ้าเป๋นผมก็ต้องเอาน้ำใส่ในกระออมตี้มันบ่มีฮูและมันบ่ซึมนะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ทายกทายิกาก็มีเยอะเนาะ ในพุทธศาสนานี้ บางคนนั้นเป๋นชาวพุทธแต่ทะเบียนบ้าน แต่บัตรประจ๋ำตั๋ว แต่ใจ๋นี่บ่ใค่สนใจ๋ บ่มาวัดมาวา บ่มาสนใจ๋เรื่องก๋านทำบุญทำกุศล ก็ย่อมตี้จะบ่ค่อยได้ฟังน้ำธรรมจากพระสงฆ์องค์สังฆเจ้าตังหลาย ถ้าบ่สนใจ๋จะฟังเนาะ ศรัทธา บางเตื้อบางทีอย่างเนี้ย รายก๋านวิทยุ รายก๋านธรรมะตี้ครูบาอาจ๋ารย์เปิ้นจัดตางวิทยุนี้ คนในหมู่บ้านของศรัทธาเนี่ยเนาะ คนตี้ศรัทธาฮู้จักนี่ มีกี่คนตี้เปิ้นฟัง แล้วมีกี่คนตี้เปิ้นบ่ฟังเนาะ ฉะนั้นบ่แปลกใจ๋ว่า เออ คนตี้ไปเป๋นเตวดานี่มันน้อย คนตี้ไปอยู่ในอบายภูมิมันเยอะเนาะ พระพุทธองค์ทรงอุปมาอุปไมยหื้อภิกษุสงฆ์ฟัง พระองค์ได้ใจ๊มือหยิบหยิบดินขึ้นมาหน้อยนึ่งนะ บอกว่า ดินตี้หยิบขึ้นมาเนี่ยนะ เต้าขี้เล็บเนี่ย ศรัทธาญาติโยม กับดินในมหาปฐพีนี้อันใดหนักกว่ากั๋น ภิกษุตังหลายก็บอกว่า โอ้ พระองค์ท่าน ก็ในมหาปฐพีอันกว้างใหญ่ก็ย่อมจะมีดินเยอะกว่าตี้พระองค์ทรงหยิบมานั้นเป๋นแน่แท้ พุทธองค์ก็บอกว่า ภิกษุตังหลาย มนุษย์ตังหลายนั้น หลังจากทำกาละต๋ายไปนั้น ไปเป๋นเตวดา ไปเป๋นพรหม ไปเป๋นเตวดานี้ มีเต้าหยิบมือตี้เฮาหยิบ ดินในหยิบมือเฮานี้ ส่วนตี้ไปในอบายภูมิ ไปเดรัจฉาน ไปเปรตวิสัยนั้น เต้าดินในมหาปฐพีนี้ ศรัทธาเนาะ อี่ป้ออี่แม่ตังหลาย เฮาจะเป๋นดินส่วนใด ถ้าจะเป๋นดินส่วนในหยิบมือนึ่ง ก็ขยันหมั่นเพียรในก๋านสร้างก๋องบุญก๋องกุศล มีพระพุทธพระธรรมพระสงฆ์เป๋นรัตนะ เป๋นตี้ปึ้งนะ เป๋นตี้ปึ้งตี้ระลึกหื้อกับต๋นตั๋ว ต๋นตั๋วของเฮาเนาะ ปฏิบัติต๋ามตี้พระพุทธองค์เปิ้นทรงสอน ครูบาอาจ๋ารย์ได้นำสิ่งดีๆ มาบอก อันใดดีก็เก็บก้อนไก๊ไว้ เอาไปใจ๊ประโยชน์ อ้าว ศรัทธาได้สนทนาอุจจาสารธรรมมาปอสมควร ก็จะขออนุญาตประชาสัมพันธ์ อนุโมทนาบุญกับศรัทธาตี้ฮ่ายฮอมปัจจัยมาร่วมก๋องบุญก๋องกุศล ร่วมสร้างสำนักงาน ถวายส่วนตั๋ว ร่วมบุญในวันตี้ 25 เนาะ เป๋นโต๊ะจีนพ่อง เป๋นสังฆ์พ่องนะ วันนี้ได้รับจากใผมาพ่อง แม่ตุ่นแก้ว มโนคำ พร้อมกับลูกหลานบ้านศรีหมวดเก๊า ถวายสร้างสถานีวิทยุ 300 บาท วันนี้มาตรวจงานตวยนะ แม่ตุ่นแก้ว มโนคำนี่ มาตรวจงานตวย แล้วก็อี่แม่ก็ได้ยินว่าเปิ้นจะอันโต๊ะจีน อี่แม่ขอฮ่วมนึ่งโต๊ะเน่อต้านอาจ๋ารย์นะ อี่แม่เปิ้นก็ฮ่วมโต๊ะจีนมาอีกนึ่งโต๊ะ 1,000 บาท แม่บุญนาค ชัยธนุนะ ได้ถวายโต๊ะมาแล้ว 1,000 บาท พร้อมกับน้ำดื่มแหมสามแพ็คเนาะ ศรัทธาญาติโยม อาตมาก็เก็บซองไว้นี่ ป้อวิชัย แม่ไพแก้ว เทพนามวงศ์ อันนี้เปิ้นใส่บาตรปกตินะ ทุกครั้งจะถวายไปมา อาตมาก็รวบรวมไว้ เอามาทำเป๋นก้าวัสดุอุปกรณ์ของสำนักงานเนาะ ครั้งละ 100 บาท แม่บัวเย็น จันทบ พร้อมกับลูกหลานบ้านศรีหมวดเก้า เป๋นเจ้าภาพสังหนึ่งชุด 1,500 บาท เอาปัจจัยมาหื้อแล้ว โยมเจริญ จันเจริญ รอดพยันนะ ร่วมบุญถวายเพลนึ่งโต๊ะ 1,000 บาท ป้อหนานมูล แม่เพชร วงศ์เจริญศรีสุข บ้านแม่เฟือง ร่วมบุญสังนะ มาแหม 1,500 บาท ป้อศรีโรจน์ แม่ประพิน หน่อแก้ว วันนี้ก็ทำบุญนะ อุทิศไปหื้อป้อวัน แม่มา มูลสถาน ก็ถวายปัจจัยมาร่วมสร้างสำนักงานแหม 500 บาทเนาะ ก็อนุโมทนาบุญอี่ป้ออี่แม่ แม่บัวขีทะโป บ้านจูดใต้ กอคา ร่วมทำบุญก้าน้ำก้าไฟ 100 ถวายส่วนตั๋ว 100 แม่ป้อแปง แม่คำแปง หน่อแก้ว บ้านจูดใต้ กอคา ร่วมทำบุญก้าไฟสถานี 100 ถวายส่วนตั๋ว 100 แม่จำเนียน ใจตา บ้านจำ บ้านจ๋ำนะ เต้าใดบ่ฮู้อยู่ตางใน ป้อศรีโรจน์ แม่ประพิน หน่อแก้ว บ้านจูดนะ ได้ร่วมบุญโต๊ะ สังแหม 1,500 บาท แม่บุญเหรียญ สินชัย บ้านจูดใต้ กอคา ร่วมบุญสถานีวิทยุ 200 บาท แม่ซ่อน ชมพูแก้ว บ้านปงใต้นะ ร่วมบุญสถานีวิทยุ 100 บาท ป้อจำรวย แม่ถนอม ร่วมบุญก้าน้ำก้าไฟแหม 100 บาท ป้อจำรวย แม่ถนอม นามวงศ์ ปงใต้ ถวายปัจจัยพระอาจารย์แหม 200 บาท แม่น้อยสุภาพ บ้านปงเหนือนะ ถวายปัจจัยพระอาจารย์มา 100 บาท ป้อร่ม แม่วันเพ็ญ พรหมสาร ร่วมบุญมา 100 บาท แล้วก็ป้อคำ แม่หลอง ปงใจดี ปงใต้ ก็ร่วมบุญมา แม่กาบคำ อุ่นเมือง ร่วมบุญมา แม่บัวลอย ปงเทพ ปงใต้ ก็ร่วมบุญมา แล้วแม่บัวเรียว ชัยอุด ถวายค่าน้ำค่าไฟ 100 นี่ แล้วก็ถวายส่วนตั๋วแหม 100 นี่ เป๋นศรัทธาญาติโยมห้อยหอมมาวันนี้ไปบิณฑบาตตี้บ้านปง บ้านจูด บ้านปงใต้ บ้านจ๋ำเนาะ ก็อนุโมทนาขอบคุณกับโยมแม่ทุกคนทุกท่านนะ ตี้ใส่บาตรวันนี้นะ บางท่านบางคนเปิ้นใส่บาตรแล้วก็ถวายปัจจัยมา บ่ได้จดจื้อไว้เนาะ ก็ปัจจัยได้รับแล้วก็จะเอามาทำบุญเป๋นปัจจัยก้าวัสดุอุปกรณ์สำนักงานเนาะ ศรัทธา ก็ขอบคุณอนุโมทนาบุญกับหลายท่านหลายคนติดต๋ามฟังรายก๋านตางเฟซบุ๊กไลฟ์นะ ปี้น้องตางเมืองฝาง ปี้น้องตางเจียงฮาย ปี้น้องตางเจียงใหม่ ตางลำปาง ตางละปูน หลายตี้หลายแห่งตวยกั๋น ขอบอนุโมทนาบุญ คุณโยมกนก พิชัยนา บ้านห้วยงูใน วัดโสภณารามนะ เป๋นคนตี้เป๋นตั๋วตั้งตั๋วตีพัฒนาสร้าง บูรณะปฏิสังขรณ์พระธาตุตี้วัดของเปิ้น วัดในหมู่บ้านของเปิ้นนะ วันตี้ 10 นี้จะมีก๋านบรรจุหัวใจ๋พระธาตุนะ พระบรมสารีริกธาตุ วัตถุมงคลต่างๆ ก็จะเดินทางไปร่วมกิจกรรมหื้อก๋ำลังใจ๋เปิ้นตวยเนาะ ศรัทธาญาติโยม กับต้านอาจ๋ารย์พระครูศรีรัตนคุณนะ ฮู้จักมักคุ้นสนิทสนมกั๋น หลวงป้อฝางก็นิมนต์ผ่านมาตวย ก็จะได้ไปหื้อก๋ำลังใจ๋กั๋น ก็คงจะประมาณสามสี่คันรถเนาะ ไปตวยกั๋น น้ำมันก็แปง ศรัทธา จะไปไหนทีนี่กึ๊ดยาก กึ๊ดยากตรงน้ำมันเนาะ ก็ปะกั๋นตี้ห้วยงูในเนาะ คุณโยมกนกพิษและคณะศรัทธาบ้านห้วยงูใน ศรัทธารายจื้ออื่นๆ วันนี้มีวิทยุมาแหมเครื่อง นี่ใผก็มีวิทยุมาแหมเครื่อง แม่สุขคำปั๋นแล้วแต่คืนเนาะ แม่คำ ปัน แม่คำปัน แม่คำปันแหมนึ่งเครื่อง แม่คำสุข แม่สุขคำปันแล้วแหมนึ่งเครื่อง แล้ววันก่อนโยมแม่จากเมืองพร้าวเนาะ เมืองพร้าวแหมนึ่งเครื่อง จ๋ำจื้ออี่แม่บ่ได้นะ เดี๋ยวค่อยจดเอาทีหลังเนาะ อ้าว ศรัทธาญาติโยม แม่ย่าตุ้มมาแสนอินทร์คำพร้อมกับคณะของเปิ้นนะ ปี้น้องบ้าน ลูกๆ หลานๆ และศรัทธาญาติโยมบ้านวังพร้าว เป๋นเจ้าภาพสังแหมนึ่งชุดเน่อ อ้าว อนุโมทนาบุญ เอาละ เปิดสายหื้อศรัทธาญาติโยมได้โทรเข้ามา 0808844173 0808844173 อ้าว โทรมาได้เน่อ โทรมาได้เลย 0808844173 ก็วันตี้ 21 อีกวันนึ่ง ศรัทธาญาติโยม ขออนุญาตประชาสัมพันธ์งานของครูบาอาจ๋ารย์อาตมาตี้วัดฝายหิน จะมีงานสรงน้ำพระธาตุ โดยสรงน้ำครูบาเจ้า ครูบาสังฆปาโมกข์องค์ตี้ 1 ของจังหวัดเจียงใหม่นะ เจ้าหลวงป้อเจ้าคุณอภัยสารัตถะนะ ก็เป๋นงานประจ๋ำปี๋ของเปิ้นศรัทธา เจริญปอนศรัทธาอี่ป้ออี่แม่ตังหลาย ตังเจียงใหม่ ตังลำปาง ลำปางไปประมาณสามสี่รถตู้เนาะ แม่ย่าตุ้มมา มาแล้ว มีคนฮอมนี่แถม เออ บอกเลยแม่ย่า อ่านไปเลย ชยานิด ชยานิด แก้วมาลัดนำ 200 ขอเจิญร่วมอนุโมทนาบุญใหญ่กับก้าวสำคัญของการเผยแผ่ธรรมะสู่ชุมชน สถานีวิทยุเครือข่ายคลื่นสีขาว เพื่อชาว